আমার আছে কিতা, যাইতো কিতা? আমার তো কিচ্ছু আছিল না। সারাটাউ তো আপনারার অবদান, আপনারার দেওয়া। আপনারার দেওয়া জিনিস লইয়া, আপনারার দান জিনিস লইয়া যদি আমি অহংকার করি, তো ওই আল্লাহ ভালো ধরি লইব। আসসালামু আলাইকুম ভিউয়ার্স, আজকে আইছি আমরা ও ভাইর বাড়ি। আপনারা তো ভাইরে সবে চিনবা, আর আমরা আরেকদিনও আইছলাম ই ভাইর গেছে। আওয়ার পরে ই ভাই আমরারে যে হেল্প করছইন, হেল্প করার কারণে আজকে আমরা বরাক বাংলা টিম আমরা সব খুশি অইয়া আজকে আমরা ভাইর লগে মানে দুইটা গিফট লইয়া আইছি, আর আমরা গিফট আজকে ভাইরে আমরা সম্বর্ধনা করমু, আপনারা সম্পূর্ণ দেখবা ভিডিওটা। আর ফার্স্ট টাইম আমি আমরার বরাক বাংলা চ্যানেলর অভিনেতারে কইয়া মানে ফার্স্ট টাইম গামছা দিয়া ভাইরে বরণ করার লাগি। আমরা কিছুদিন আগে আইয়া খুব আরাম পাইছি তার গেছে আইয়া আর কি। আমরা বরাক বাংলা টিম আইছলাম আর কি, আমরা আইয়া খুব মায়া পাইছি তার গেছে, বা আমরা আইছলাম অলা হিসাবে আর কি, খুব ছোট চ্যানেল আছলো আমরা, তার গেছে আইয়া আর কি আমরা খুব ভালা লাগছে, বা আমরা সাবস্ক্রাইবও বাড়াইছইন বা পেজও ফলোয়ার্সও বাড়াইছইন, তাই খুশি অইয়া আজকে তারে সম্বর্ধনা দিলাম আমরা। 2 নম্বরে আমরার চ্যানেলর অভিনেতা মনাই মিয়ারে কইয়া একটা টি শার্ট দিয়া ভাইরে বরণ করার লাগি। Thank you, thank you. এরপর আরেকজন আমরার অভিনেতা মানে রুয়েল আলী, তানরে কইয়া মানে একটা লুঙ্গি দিয়া ভাইরে বরণ করার লাগি। আর মানে এটা তো চিন্তা, মানে এটা টুপি আর কি ভাইরে দেওয়ার লাগি আমরা আনছি। আর ভাইয়ে কিছু কইবা আমরার চ্যানেলর ব্যাপারে। আসসালামু আলাইকুম ভিউয়ার্স, আজকে আমি এত খুশি অইছি, এটা যে আর খুশির সীমা নাই। আমার একটা মনের মাঝে একটা কিতা একটা অইছে। আজকে যে আমার ভিউয়ার্স এত ভালা পাইতরা, ভালা পাওয়ার শেষ সীমারে ভালা পাইতরা। গতিকে আমি আপনারারে কইয়ার, আপনারা যত আমারে মায়া করছো, আমি সারারে আমার অন্তর অন্তঃস্থল থাকি ধন্যবাদ জানাইয়ার যে আমারে এত মায়া করছো, আমার রাতারাতি আপনারা আমারে এত ফলোয়ার্স বাড়াইয়া দিছো। আজকে ও ভাই কয়েক দিন আগে আইছলা, তুমি মানে কিচ্ছু আনিও না, তুমি শুধু মানুষ আইও। এবার তাই মানুষ আইও না, আমারে অত জিনিস আনছো। যে আমি এটা জিনিস বড় জিনিস না, এটা তুমি, আমি বুঝি এটা এক এক জিনিস এক এক কোটি টাকার মাল হিসাবে আমি মুকুট ধরিয়া রাখি এই জিনিসটা। যে আমি এত খুশি অইছি ভাই, তুমি এখন কাম করবা, যদি আল্লাহ তোমার উঠায়, উঠবা, শিওর, তোমার যে মনোকামনা, যে তোমার মনের যে আবেগ, যে দেখি আর তুমি যে ভবিষ্যতে তুমি ভালা কাজ করবা, তুমি ভালা ভবিষ্যতে উঠার বাদে, আল্লাহ চ্যানেল মনিটাইজ হওয়ার বাদে মানুষের ফলোয়ার্স বাড়ি দিব, তুমি গরিবর হেল্প করবে। জি, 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 জি। এবার তুমি হেল্পিং ভিডিও বানাইও। একটা মানুষ গরিব, খুব মানুষ বিপদে উনি গেছে মানুষ, তারে একটা হেল্পিং ভিডিও বানাইয়া তুমি আমারে কইও, আমি লাগে শেয়ার করি দিই, বুঝছো নি? তার হেল্প করি মানুষের, হেল্প করা ভালা জিনিস, বুঝছো নি? কিন্তু তুমি মরি যাইবা, কতদিন বাঁচিবা, এই জিনিসটা রইয়া যাইব তো। গতিকে ভিউয়ার্স, এরারে হেল্প করো কুয়া, এরা খুব ভালো এক টিম। আর আমারে, আমি এরারে যতখান হেল্প করা লাগে, আমি কথা দিলাম, যতখান হেল্প করা লাগে, এরা উঠতে গিয়া আমি হেল্প করবো। ইনশাআল্লাহ। যদি লাগে, তাহলে ওখানে আমি যাইমু। এরার মাঝে কোনো বড়তাই নাই, বুঝছো নি? আর আমি যে বড় অই গেছি, আজকে আমার 51,000 ফলোয়ার্স দেখছি, একটু আগে পুরো অইছে। 51,000 ফলোয়ার্স অইছে যে আমি, এই 51,000 কারণে আমি কিচ্ছু না। যে আমার 51 ফলোয়ার্স অই গেছে, আর আমি ছোট মনে করতাম, বড় মনে করতাম, আর এই খেয়ে আইলা, এরা 51, আর আমরা 51, এটা কোনো মাত নাই। আমার কাছে যে আইব, আমি যদি দেখো আমার যে আপনারা সুযোগ ভালো অইব, আমার যে আপনারা লাভ অইব, আমার যে কোনো সময় ইউজ করিও, কোনো অসুবিধা নাই। আমি আমার প্রথম স্টার্ট অইল গিয়া, স্টার্টিং অইল গিয়া তোমার খাঁটি কামলা মানুষ লইয়া শুরু। আমি যেমন দেখমু বন্ধ আজ বেটা তালে বইয়া গপ করমু, যেমন দেখমু তোমার অন্য বেটা কাম করিয়া তাহলে বইয়া গপ করমু। কিন্তু এরা নাটক বেশি দেখে, এরা ফলো বেশ করে। গতিকে আপনারা আবার কইয়ার, আমি এরা যতখান গাইড দেওয়া লাগে দিমু, আপনারা হেল্প করুন। আর কিছু কই আপনারা? আর ভিউয়ার্স সকল, আমরার একটা জিনিস যেন ভালা লাগছে, আমরার যে ভাই আছইন, মানে আরো ইউটিউবার আছইন বা আমরা চেষ্টা করছিলাম দেওয়ার আর কি, মানে তান তানর কাছে ফোন মানে কন্ট্যাক্ট করলে 3-4 দিন একটা মানে কন্ট্যাক্ট করা লাগে, এরপরে ফোন উঠায় না। আর আমরার যে ভাই আছইন, তান ভিতরে কোনো বড় মানষি নাই, যে কোনো সময় রাত্রে 1টা, 1:30টা, 3টায় মানে তান মোবাইল কল আইলে তান ফোন রিসিভ করেন, ওটাও বেশি ভালা লাগছে আমার। আরে আমি ইনো কিতা ফোন রিসিভ, অহংকার করতাম, আমার আছে কিতা যাইতো কিতা, আমার তো কিচ্ছু আছিল না। সারাটাউ তো আপনারার অবদান, আপনারার দেওয়া। আপনারার দেওয়া জিনিস লইয়া, আপনারার দান জিনিস লইয়া যদি আমি অহংকার করি, তো ওই আল্লাহ ভালো ধরি লইব। গতিকে আজকে যতখান আইছো, অতও তো আপনারার অবদান। কিন্তু আমার কিতা আছে? আমার কিচ্ছু নাই, আমি শুধু মানুষ। আপনারা আমি যদি বারোই আইছি, যদি আপনারা আমারে ফলো করতা না, আপনারা যদি সাপোর্ট করতা না, তো আমি আকালো থাকলাম অনে, কাম করি খাওয়া লাগলো অনে। গতিকে আমার এনে কিচ্ছু নাই, যা কিছু আপনারা। ভাই, যদি আমার কথা কিন্তু ভুল অইয়া থাকে, আপনারা ক্ষমার দৃষ্টিতে দেখবা, কিতা লাগি মাতিছি কম তো, সব নাটকর ব্যাপার মাত জানি, ইলা ব্যাপার মাতা অইছে না কোনো। গতিকে আপনারা সারা আবার আমি কইয়ার, আমার ও ভাই তো হেল্প করে, তারা উঠুক, এরা যতক্ষণ হেল্প করলে আমি করবো। আসসালামু আলাইকুম। তো তানে সংবর্ধনা দিবার লাগি ইকবাল ভাইরে, আমরার ডাইরেক্টর ইকবাল ভাইরে কইয়ার গামছা দি তানে বরণ করবার লাগি। আপনারা দেখতে থাকউক্কা। আজকে ওলা আনন্দ লাগের মনো, আর কি খুব বালা মনর একজন মানুষ, তান লগে আইয়া দেখা করছি। তানে যেলা সাপোর্ট করছইন, আমরারেও আপনারা ওলা সাপোর্ট করবা। আসসালামু আলাইকুম ভিউয়ার্স, আজকে আমি খুব খুশি অইছি যে আমার ভিউয়ার্স অকলে যে আজকে কাটিগড়া থাকি আইছে, 74 কিলোমিটার আইছে আমারে খুঁজতে। আমার খুব মনর মাঝে বড় কিছু দুঃখও লাগছে আর কিছু ফুর্তিও আইছে যে আমার ভিউয়ার্স অত বালা পাইতে আমার ভাই, যে কাটিগড়া থাকি আইছে আমার গামছা আনি দিবা, সম্বর্ধনা জানাইবার লাগি। কিতা লাগি মানুষে বালা পা, আমার সারা বালা পাইতে করতে গিয়া আজকে আমার গেছে অতখান জাগা ঠেলি আইছে। ঠিক আছে, আমি এত খুশ অইছি আর এই ব্যাপারে। বিশেষ করি অখান অইছে গিয়া যে আমারে যে আপনারা যে এক রাইতে, বুঝতে কতদিন, আজকে মানে 20-25 দিন অইবো যে আমারে যে এত ফলোয়ার্স মালিক বানাইয়া দিছে, এক রাইতে আমার 24,000 ফলোয়ার্স অইছে। আজকে বর্তমানে আমার 51,000 ফলোয়ার্স। ইটা তো আপনারার কারণে অইছে। গতিকে তান আইছইন হিসাবে আমি কইছি যে কোনো সময় যেছা আমার কাছে আউক, আমার কোনো আপত্তি নাই। আজকে যে নাই, আমার বাড়িতে আমার সম্বর্ধনা দিছে জানাইয়া, আজকে আমার এখানো আবার কারণে।